ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงสรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงสรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตังสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของครูบาอาจารย์ท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง เมตตาเอื้อเฟื้อสถานที่ตั้งสถานีวิทยุ และทีมงานสถานีวิทยุ ซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ด็อกเตอร์พัชริยา ฟองจันตา น้องแอม เจ้าหน้าที่สถานี น้องนัท สถาพร สุธาคำ ช่างเทคนิค น้องดิว อนุพงษ์ ตาจินะ ช่างเทคนิคจิตอาสาของสถานี ศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย ท่านตี้กล่าวนามเอ่ยนามมานี้ คือผู้ที่ทำงานอยู่เบื้องหลังของการออกอากาศของสถานีวิทยุวิทยาลัยสงฆ์นครลำปางทุกค่ำทุกเช้า ก็ขอขอบคุณไปยังสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชาทุกสถานี ตี้ออกอากาศในวันนี้เช่นเดียวกั๋น วันนี้ ชั่วโมงตั้งแต่ 18 นาฬิกามาจ๋นเถิงเวลานี้ และเถิงเวลา 2 ทุ่ม 20 นาฬิกานั้น เป๋นเวลาตี้ถ้าเจียงใหม่ก็ครูบาอาจ๋ารย์ ตังเวียงป่าเป้าเนาะ ท่านจัดรายการอยู่ พระครูปลัดณัฐพงษ์ ทิตาวุฒศิริ สมภารเจ้าอาวาสวัดดอนจันทน์ ท่านอาจ๋ารย์จัดรายการอยู่ แต่วันนี้ท่านบ่ได้เข้ารายการ เนื่องจากว่าเดินทางไปรับปริญญา ตี้วิทยาลัยสงฆ์ส่วนกลาง มจร วังน้อยเนาะ ศรัทธาญาติโยมก็คงจะไปทัศนศึกษาต่อไปอยู่เนาะ ในต๋อนนี้ ก็เลยบ่ได้เข้ารายการ ก็มอบเวลาคืนมาตี้สถานีวิทยุของคลื่นสีขาว ท่านอาจ๋ารย์ก็ได้มอบหื้ออาตมาภาพได้เข้ารายการแตนท่านพระครูปลัดณัฐพงษ์วันนี้อีกครั้งนึ่งเนาะ ก็ขอกราบในเมตตาครูบาอาจ๋ารย์ แล้วสำหรับลำปางก็เป๋นเวลาตี้อาตมาภาพจัดรายการเป๋นประจ๋ำอยู่แล้ว 19 นาฬิกาเถิง 20 นาฬิกา วันจันทร์ อังคาร วันพฤหัส วันศุกร์ และวันเสาร์ วันนี้วันอังคาร ศรัทธา ก็ได้มาปบมาปะกั๋นเนาะ ก็ยินดีต้อนรับทุกท่านทุกคน ทุกรูปทุกองค์ ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ต๋นเมตตาตี้ได้เมตตาติดต๋ามรับฟังรายการตี้เกล้ากระผมได้จัดรายการตี้ลำปาง และเข้ามาในเครือข่ายสายบุญของคลื่นสีขาวตวย กราบถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกองค์ แสดงความเคารพ แสดงความนับถือเป๋นอย่างสูงนะครับ ขอความสุขสวัสดีจุ่งบังเกิดมีแก่ศรัทธาสาธุชนคนดีทุกท่านทุกคน ตี้หมุนคลื่นมารับฟังรายการสารธรรมยามค่ำในค่ำนี้แลงนี้ ปบปะกั๋นวันนี้วันตี้ 10 เดือนธันวา ศักราชพระพุทธาได้ 2567 พระวสา ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย วันนี้ทุกคนทุกท่านก็คงจะฮู้ว่าเป๋นวันหยุดและเป๋นวันสำคัญของประเทศไทย ของคนไทยของเฮา วันนี้เป๋นวันตี้พสกนิกรชาวไทยได้รับพระราชทานรัฐธรรมนูญอันเป๋นกฎหมายปกครองประเทศจากพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 7 นะ ซึ่งพระองค์ได้ประทานรัฐธรรมนูญเป๋นกฎหมายปกครองในระบอบประชาธิปไตยหื้อกับคณะราษฎรในวันนี้ ก็ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาได้เปลี่ยนแปลงระบอบก๋านปกครองจากสมบูรณาญาสิทธิราชย์มาเป๋นระบอบประชาธิปไตย ก็ได้หลายขวบปี๋มาแล้ว เมินนานแล้วเนาะ ตั้งแต่ยุคสมัยรัชกาลตี้ 7 มา วันนี้เป๋นวันหยุดเพื่อจะหื้อเฮาตังหลายได้น้อมระลึกเถิงในเรื่องของก๋านปกครอง ซึ่งมีความสำคัญต่อชีวิตความเป๋นอยู่ของคนไทยเฮาตังหลาย กฎหมายรัฐธรรมนูญเป๋นกฎหมายตี้ใจ๊ปกครองประเทศของเฮา ใผจะมาปกครอง ประเทศจะมีนายก จะมีรัฐมนตรีอย่างใด ก็อยู่ภายใต้กฎหมาย หมู่เฮาตังหลายก็อยู่ภายใต้กฎหมายฉบับเดียวกั๋น มีสิทธิเสรีภาพเท่าเทียมกั๋นทุกท่านทุกคน ศรัทธาญาติโยมปบปะกั๋นแล้ว วันนี้ก็จะปาศรัทธาเฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคน ไหว้พระสวดมนต์ทำวัตรเย็นกั๋นเสียก่อนเน้อ ทุกครั้งตี้เข้ารายก๋านตี้ลำปางเวลานี้ก็จะปาศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ไหว้พระสวดมนต์ทำวัตรเย็นโดยสังเขปด้วยกั๋นทุกครั้งไป กราบพระพร้อมกั๋นเน้อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ป ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาญาติโยมไหว้พระ สวดมนต์ทำวัตรตวยกั๋นเรียบร้อยแล้วนะ ต่อไปก็จะได้อุจจาสนทนาธรรมกั๋น ต่อจากตี้ได้อุจจากั๋นไปเมื่อชั่วโมงแรก ชั่วโมงนี้ก็สลับสับเปลี่ยนเรื่องราวเสียหน่อยเนาะ มาอู้มาจ๋า มาสนทนาเรื่องราวต่างๆ เรื่องราวตี้อยากจะสนทนาวันนี้ ศรัทธาญาติโยม มนุษย์คนเฮาบนโลกใบนี้ มีอยู่สี่ประเภทตวยกั๋น ประเภทใดพ่องนะ ต๋ามหลักธรรมตางพระพุทธศาสนา มีอยู่สี่ประเภท คนประเภทตี้นึ่ง มืดมาสว่างไป ประเภทตี้สอง ตะกี้มืดมาสว่างไปเนาะ ข้อตี้นึ่ง ตี้สอง สว่างมามืดไป คนตี้สาม มืดมาก็มืดไป คนแบบตี้สี่ก็คือสว่างมาแล้วก็สว่างไป มีอยู่สี่ประเภทตวยกั๋น ศรัทธา มีจะกี่ล้านกี่แสนกี่โกฏิกี่ก๋องตี้เกิดขึ้นมาบนโลกใบนี้ กี่คนก็ต๋ามเต๊อะ ศรัทธา สรุปแล้วเนาะ โดยคติของคนนั้นก็จะมีอยู่สี่ประเภทนี้นะ ก่อนจะสนทนาธรรม ขออนุญาตประสานกับครูบาอาจ๋ารย์ไว้ก่อนเนาะ ก็เดี๋ยวจะหื้อเปิ้นเข้ารายก๋านต่อจากอาตมา หลังจากอาตมาจบชั่วโมงนี้แล้วก็จะนิมนต์เปิ้นได้เข้ารายก๋าน เข้ารายก๋านตวย ครับ ท่านอาจ๋ารย์ ท่านอาจ๋ารย์เตรียมตั๋ว 2 ทุ่มเถิง 3 ทุ่มเน่อ เดี๋ยวผมจะเกาะสัญญาณหื้อครับ อาจ๋ารย์ครับ ผมกลัวจะบ่ตันนะครับ ผม ต๋อนนี้ผมอยู่ในเมืองนี่อยู่ครับ มาเยี่ยมคนไข้ตี้โรงพยาบาลนะครับ ถ้าเป๋น 3 ทุ่มเถิง 4 ทุ่มตันก่อ 3 ทุ่มเถิง 4 ทุ่ม 3 ทุ่มเถิง 4 ทุ่ม ถ้าอาจ๋ารย์กลับเถิงวัด อาจ๋ารย์จี้หาผมก่อนก็ได้เนาะ ครับ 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 ได้ครับ ผม อาจ๋ารย์ ครับผม ครับ อาจ๋ารย์ครับ สาธุเน่อ คนไข้เป๋นใผตางใด เป๋นญาติโยมนะครับ โอ้ ครับ เป๋นคนเฒ่าครับ ดูแลเนาะ พอดี ครับ ครับ ครับผม อาจ๋ารย์ ครับ ก็ เป๋นจะใด เดี๋ยวถ้าผมเถิงวัดแล้วผมตั๊กไปหาอาจ๋ารย์เนาะครับเนาะ ครับผม ตั๊กมาว่าเถิงแล้ว ครับ อีกกั๋นแล้วกั๋นเนาะ ครับ อาจ๋ารย์ครับ ครับผม ครับ สาธุครับ ท่านพระครูปริยัติภัทรกิจเน่อ ศรัทธา ปู๊นอยู่อำเภอพาน อำเภอพาน จังหวัดเจียงฮาย อันนี้ก็คลื่นลูกใหม่ อายุ 30 ป๋าย แต่ว่าเป๋นพระครูเจ้าคณะต๋ำบล เป๋นมหาเปรียญธรรม ห้าหกประโยคเหมือนกั๋นเน่อ ศรัทธา เป๋นคนเก่ง เป๋นครูบาอาจ๋ารย์สอนปริยัติธรรมตวย อันนี้นี่เก่ง จะได้นิมนต์เปิ้น วันก่อนนิมนต์เปิ้นวันตี้ 7 เนาะ ทุกวันตี้ 7 แต่ว่าวันก่อนนั้นเปิ้นมากิจนิมนต์ตี้อันเจียงใหม่ ก็เลยบ่ได้เข้ารายก๋านตวยสักกำนะ ศรัทธา อาตมาภาพก็เลยเข้าแตนเปิ้น อันเมื่อวันตี้ 7 ตี้ผ่านมาเนาะ วันนี้ก็เลยว่าจะคืนเวลาหื้อกับท่านอาจ๋ารย์เปิ้นเนาะ เพราะว่าเปิ้นจะได้เข้ามาปบมาปะกับศรัทธาญาติโยมตังหลายต่อไป ศรัทธาญาติโยม ตะกี้ตี้อู้ค้างไว้เนาะ ก็คือเรื่องราวตี้มีมาในตมสูตรเนี่ย ว่าโดยบุคคลในโลกนี้สี่จ๋ำพวก พระพุทธองค์ได้ตรัสว่า ดูก่อนภิกษุตังหลาย บุคคลสี่จ๋ำพวกนี้มีปรากฏอยู่ในโลก บุคคลสี่จ๋ำพวกคือใผนะ คือ หนึ่ง ตโมตมะปรายโณ บุคคลตี้มืดมาแล้วก็มีมืดไปภายหน้า บุคคลประเภทตี้สอง ตโมโชติปรายโณ บุคคลตี้มืดมาแล้วสว่างไปภายหน้า บุคคลประเภทตี้สาม โชติตมะปรายโณ บุคคลสว่างมาแล้วก็มืดไปในภายหน้า บุคคลประเภทตี้สี่ โชติโชติปรายโณ บุคคลผู้สว่างมาแล้วก็สว่างไปภายหน้า ก็บุคคลตี้มืดมาแล้วก็มืดไปภายหน้าเป๋นอย่างใด ในข้อนี้บุคคลบางคนในโลกนี้เกิดในตระกูลต่ำ คือตระกูลจัณฑาลก็ดี ตระกูลช่างสานก็ดี ตระกูลพรานล่าเนื้อก็ดี ตระกูลช่างหนังก็ดี ตระกูลคนรับจ้างเทขยะก็ดี คนเหล่านี้ทั้งยากจ๋น ขัดสนข้าวน้ำของกิ๋น เป๋นอยู่อย่างแร้นแค้น หาอาหารและเครื่องนุ่งห่มได้โดยฝืดเคือง ซ้ำยังเป๋นคนตี้ขี้ริ้วขี้เหร่ เตี้ยแคระ มากไปด้วยโรคต๋าบอดพ่อง เป๋นง่อยพ่อง กระจอกพ่อง เป๋นเปลี้ยไปพ่อง บ่ใค่ได้ข้าวน้ำ ผ้า อาหารยวดยาน ดอกไม้ของหอม เครื่องลูบไล้ ตี้หลับตี้นอน ตี้อยู่ตี้อาศัย และเครื่องนุ่งห่มตังหลายก็หายาก ศรัทธาญาติโยม เครื่องลูบไล้ ตี้นอนตี้อยู่ เครื่องประทีป บุคคลนั้นยังประพฤติเป๋นคนยากจ๋นแร้นแค้นขนาดนี้แล้วยังบ่ปอ บุคคลเหล่านั้นยังประพฤติทุจริตโดยก๋ายนะ ก๋ายโดยวาจ๋า ครั้นประพฤติทุจริตโดยก๋ายโดยวาจ๋าและใจ๋แล้ว ก๋ายแตกนะ ก๋ายแตกต๋ายไป ย่อมเข้าเถิงอบาย ทุคติ วินิบาต นรก คนประเภทนี้จึงเรียกว่าบุคคลผู้มืดมาแล้วก็มืดไปภายหน้า บุคคลประเภทตี้สอง มืดมาแล้วสว่างไปภายหน้า เป๋นอย่างใด ศรัทธา บุคคลบางคนในโลกนี้เกิดมาในตระกูลต่ำ ตระกูลจัณฑาลก็ดี ตระกูลคนยากจ๋นเข็ญใจ๋ รับจ้างอ้างบ่าย ลำบาก แม้กระทั่งตี้อยู่ตี้กิ๋น ตี้หลับตี้นอน อาหารก๋านกิ๋นก็หาอย่างลำบากขัดสน แต่บุคคลตังหลายเหล่านั้น เป๋นผู้ตี้ประพฤติสุจริตด้วยก๋าย โดยวาจ๋า โดยใจ๋ เมื่อประพฤติสุจริตโดยก๋ายวาจ๋าใจ๋แล้ว เมื่อเขาต๋ายไป คนตังหลายเหล่านี้ก็ย่อมเข้าเถิงสุคติโลกสวรรค์ คนประเภทนี้เรียกว่าบุคคลผู้มืดมาแล้วก็สว่างไปภายหน้า นี่ ประเภทตี้สองเป๋นอย่างนี้ ประเภทตี้สาม บุคคลสว่างมาแล้วก็มืดไปภายหน้า เป๋นอย่างใด ศรัทธา บุคคลบางคนในโลกนี้เกิดในตระกูลสูง คือเป๋นตระกูลกษัตริย์ กษัตริย์มหาศาลก็ดี ตระกูลของพราหมณ์มหาศาลก็ดี ตระกูลคหบดีมหาศาลก็ดี เป๋นผู้ตี้เป๋นเศรษฐีมั่งมีทรัพย์สินเป๋นอันมาก มีโภคทรัพย์ มีเงินทอง มีข้าวของเครื่องใจ๊ มีทรัพย์สินศฤงคารธัญชาติตังหลายมากมาย ทั้งมีรูปร่างสะสวยเจริญต๋าเจริญใจ๋ ประกอบด้วยผิวพรรณตี้งดงามยิ่งนัก เป๋นผู้มีปกติ ได้ข้าวได้น้ำได้ยวดยานพาหนะไปไหนก็สะดวกสบาย บ่ต้องลำบากหกเหินพเนจร ได้ขี่ยวดยานตี้สะดวกสบาย มีเครื่องหอมเครื่องลูบไล้ มีตี้หลับตี้นอน ตี้อยู่อาศัยแบบสมบูรณ์ แต่ว่าบุคคลเหล่านี้ประพฤติทุจริต ประพฤติทุจริตโดยก๋าย โดยวาจ๋า โดยใจ๋ เมื่อเขาประพฤติทุจริตโดยก๋าย โดยวาจ๋า โดยใจ๋แล้ว เมื่อเขาต๋ายไป เมื่อต๋ายไป ย่อมเข้าเถิงอบาย ทุคติ วินิบาต และนรก ศรัทธาญาติโยม อย่างนี้เรียกว่าบุคคลตี้สว่างมาแล้วก็มืดไปภายหน้า สามประเภทผ่านไป ประเภทตี้สี่ บุคคลตี้สว่างมาแล้วก็สว่างไปภายหน้าเป๋นอย่างใดศรัทธา บุคคลตี้สว่างมาแล้วก็สว่างไปในภายหน้านี้ ก็คือบุคคลตี้เกิดมาในโลกนี้ เกิดในตระกูลสูงส่ง เป๋นตระกูลกษัตริย์ เป๋นตระกูลเศรษฐีคหบดี เป๋นตระกูลข้าราชการชั้นผู้ใหญ่ มียศถาบรรดาศักดิ์ต๋ำแหน่ง มีทรัพย์สินสลิ่งคารเงินทองมากมายมหาศาล เข้าของเครื่องใจ๊ก็บ่อดบ่อยาก ภัณฑาหารมีนักหนาปะปาน แถมยังมีรูปร่างสะสวยสะอาด เจริญต๋าเจริญใจ๋ ผิวพรรณวรรณะก็สวยงามยิ่งนัก แต่ว่าบุคคลประเภทนี้ แล้วบุคคลประเภทนี้ เมื่อเกิดมาในตระกูลดีแล้ว เขาก็ยังประพฤติสุจริต เป๋นคนมีคุณธรรม มีศีลธรรม มีจริยธรรม สุจริตโดยก๋าย โดยวาจ๋า โดยใจ๋ เมื่อเขาประพฤติสุจริตโดยก๋าย โดยวาจ๋า โดยใจ๋แล้ว เข้าเถิงสุคติโลกสวรรค์ เขาก็ย่อม เมื่อต๋ายไปแล้วก็จะเข้าสู่สุคติโลกสวรรค์ในตี้สุด อย่างนี้เรียกว่าบุคคลตี้สว่างมาแล้วสว่างไปศรัทธา สรุปแล้วในโลกนี้นะ จะมีคนกี่แสนล้าน กี่โกฏิล้าน กี่กองล้านก็แล้วแต่ เกิดมาแล้วต๋ายไปบ่ฮู้กี่คนก็แล้วแต่ศรัทธา จะมีอยู่สี่ประเภทตวยกั๋นอย่างนี้ อี่ป้ออี่แม่ตังหลาย คนเฮาบางคนเป๋นคนยากคนจ๋น เป๋นคนอนาถายากจ๋นอยู่แล้วนะ แถมยังมาปฏิบัติบ่ถูกแหมนะ ยังเป๋นผู้มีทุจริตตางก๋าย ตางวาจ๋า ตางใจ๋ เป๋นคนตี้ยากจ๋นบ่ปอ เป๋นคนตี้ขี้ริ้วขี้เหร่ มีวิบากกรรมมาแต่ก๋ำเนิด เกิดในตระกูลตี้ยากจ๋น หาทรัพย์สินก็ลำบาก ข้าวจะกิ๋นก็หายากศรัทธา หลายๆ คนถ้าเป๋นคนบ่าเก่าจะเข้าใจ๋กำว่าข้าวกิ๋นหายากนี่นะ ถ้าอู้กับคนบ่าเดี่ยวนี้ โป๊ะ กับข้าวกับป๋าปะเลอะ อย่างอาจ๋ารย์นี่เนาะ ในสมัยก่อน ยุคก่อนตี้เฮาเป๋นละอ่อนเนี่ย ศรัทธาอี่ป้ออี่แม่ บางเตื้อบางทีนี่กิ๋นข้าวบ่อิ่มก็มีแต๊นะเนาะ ข้าวมันหายากเนาะ ข้าวสมัยก่อนเนี่ย โอ้ ข้าวยากหมากแพงนี่หันภาพเลย ข้าวก็หายาก หมากก็แปง ค่าแรงก็ถูก ข้าวหายากนี่ บางคนเนี่ย ศรัทธาญาติโยม สมัยก่อนนี่เถิงกับต้มข้าวกิ๋นก็มี เพราะว่าข้าวมันบ่ปอกิ๋น ปอมื้อ ปอแลง ปอคาบ บางเตื้อก็เอาข้าวสูนเผือกสูนก๋อยเนาะ คนสมัยก่อนหายาก กำว่าหายากในสมัยก่อนนี่คือหายากแต๊ๆ ถ้าใผอยู่ตางบ้านนอกคอกนาก็จะเข้าใจ๋ฮู้ในเรื่องเหล่านี้ดี แม้กระทั่งคนตี้อยู่ในห้วนในเวียงในสมัยเมื่อ 100 ปี๋ตี้ผ่านมา บ่ต้องเถิง 100 ปี๋ก็ได้ก่ะ สัก 60-70 ปี๋ตี้ผ่านมาอี้ก็แล้วกั๋นเนาะ ศรัทธา ความเป๋นอยู่จะบ่ใจ้เหมือนกับสมัยนี้นะ สมัยก่อนนี้ข้าวยากหมากแพง สตางค์หายากนะ คนตี้บ่ได้กิ๋นก็คือบ่ได้กิ๋นเลย คนตี้บ่มีไฮ่นาป่าตางนี่ ข้าวบ่มีกิ๋น นี่ ข้าวบ่มีกิ๋น สมัยก่อนนี่เปิ้นจะไปขอข้าวกั๋นเนาะ ศรัทธา ศรัทธานี่เกยก่อ เกยมีคนไปขอข้าวตี้บ้านเฮาก่อ มีคนไปขอข้าว คนขอข้าวนี่ อู้ แต่งตั๋วมอมแมม หน้าต๋ามอมแมม เสื้อผ้าปุดขาดกะลุ่งกะลิ่ง แต่งตั๋วนี่อนาถายากจ๋นนัก นักแก่ ศรัทธา สะปายถง บ้านเฮาถงพื้นเมืองเนาะ ถงข้าวนั่นนะ ถงตี้เปิ้นใส่ข้าว ถงตี้เปิ้นใส่หยังไป บ่าเดี่ยวนี้คนชอบสะปายถง เอาใส่ของ ใส่โทรศัพท์ ใส่นั่นใส่นี่ สมัยก่อนถงอย่างนั้นเปิ้นเอาใส่ข้าวสาร ศรัทธา ส่งเปิ้นเอาใส่ข้าวสาร ใส่ของ ใส่หมากเมี่ยง ใส่ปุรี คนเฒ่าคนแก่เปิ้นไปไหนเปิ้นสะปายโถง คนขอเฒ่าส่วนใหญ่เปิ้นสะปายโถงแบบนั้นนะ ศรัทธา บางเตื้อบางคนโถงดำติ๊กนะ มาขอข้าวไป เข้าไปในบ้านขึ้นไป ถ้าเปิ้นเป๋นบ้านสูงขึ้นไป เปิ้นก็จะนั่งตี้หัวขั้นไดหั้นนะ ศรัทธา เปิ้นบ่กล้าขึ้นไปในบ้าน ก็เป๋น หันแล้วก็น่าเอ็นดูอะเนาะ ขึ้นไปนั่งตี้หัวขั้นไดหั้น แล้วก็ทำหน้าต๋าน่าเอ็นดู น่าสงสาร ยกมือไหว้ ยกมือไหว้ มาขอข้าวเจ้า มาขอข้าวครับ ยกมือไหว้ปะลกปะลก เจ้าของบ้านก็ว่า เมี้ย ข้าวบ้านนี้ก็บ่ใจ้ปอกิ๋น ก็ไหว้อยู่หั้นน่ะ ศรัทธา บางคนไหว้ก็ขอสักหน้อยเต๊อะ บ้านข้าเจ้าก็บ่มีหยังกิ๋น ได้กิ๋นข้าวมาหลายวันแล้วเจ้า อี้วะ บางคนก็ตื้อขอจ๋น คือถ้าบ่หื้อก็บ่ไปไหนอะ นั่งอยู่หัวขั้นไดอะ ขอสักหน้อยเต๊อะ สักจ้อนก็ยังได้ สักปาก สักจ้อนก็ได้ละ อี้วะ บางคนก็เยียะอย่างอั้นแต๊นะ ศรัทธา ตักข้าวมาหื้อเหียปาก เอาใส่ในโถง บางคนก็มากั๋นเป๋นกลุ่ม เป๋นสองสามคนน่ะ ถ้าตักใส่โถงหื้อคนนี้ก็ คนนั้นก็ต้องได้ตักใส่โถงใส่หยังหื้อ อาตมามีอยู่ครั้งนึ่งเนาะ เปิ้นมาขอข้าวอย่างเอี้ยนะ อาตมาก็หื้อน้องบ่าวไปฮับหน้า น้องบ่าว น้องบ่าว อันบอก ไปบอกมันไปว่าข้าวเฮาก็มี แต่วานี้เฮายังกิ๋นข้าวยังบ่อิ่มเลย แต่ว่าบ่าเดี่ยวนี้ป้อไปเซาะซื้อข้าวได้บ่ได้บ่ฮู้ วันนี้บอกมันกำเล่าว่าเฮาก็มีข้าวเอี้ย น้องบ่าวก็ไปหา หมอนั่นก็ไหว้ปะลกปะลกอยู่หัวขั้นไดอย่างว่านั้น คิงมาขอข้าวเยียะอย่างนี้ บ้านฮาก็บ่มีข้าวนะ แต่ว่าฮาก็กิ๋นข้าวบ่จะอิ่ม วันนี้ป้อฮาไปซื้อปู๊น ได้บ่ได้บ่ฮู้ ไอ้นั่นก็ไหว้อยู่หั้นปะลอกปะลอกนะ ไปเต๊อะ ไปไหนก็ไปไป บ้านฮาก็ยากจ๋นก็โล ฮายังไปขอ มือก็มี 10 นิ้วอย่างเดียวกั๋น คิงไปขอตี้อื่นเต๊อะปะ มันก็จ่างด่าเหีย โอ้ หมอนั่น ไอ้น้อยๆ นั้นตี้มาขอข้าวก็หน้าเสียไปเลย มันก็ก่อยลงไปบันได มันก็บ่โขดบ่เกียจนะ ศรัทธา มันก็หน้าเย่หน้าจ๋างก็ลงไป อาตมากับน้องบ่าว เวลาปะกั๋นอู้เถิงเรื่องนี้ เขาว่า ครั้งนั้นตี้เขาว่านี่ เขาฮู้สึกบ่สบายใจ๋ขนาดว่า อ้ายยังบ่ว่าคนเดียว หื้อผมว่า ผมเวลานึกเถิงต๋อนนั้น อินดูไอ้สองคนนั้น ตึงวันนี้นามันยังจ๋ำได้อยู่อะ ศรัทธาอี่ป้ออี่แม่ตังหลาย คนก่อนบ่มีกิ๋นนี่เปิ้นไปขอเอาน่ะเนาะ ไปขอแต๊นะ ยากจ๋นก็ยากจ๋นเถิงขนาดนั้น ยากจ๋นข้นแค้นอาภัพ หมู่บ้านบางเตื้อเป๋นหมู่บ้านเลยนะ ตี้ไปขอแบบนั้นน่ะ หมู่บ้านตี้อยู่อย่างนั้นส่วนใหญ่จะบ่มีตี้นา ศรัทธา เปิ้นบ่มีตี้นา ไปฮับจ้างอ่างบ่ายก็หมอกปอกิ๋นนี่นะ แล้วก็ถ้าบ่ปอกิ๋นเนี่ยจะได้หื้อลูกหื้อเต้านี่ไปขอทานเปิ้นกิ๋น ไปขอข้าว ไปขอหมู่บ้านนี้ วันนี้ไปเข้าหมู่บ้านนี้ วันพูกไปแหมหมู่บ้านนึ่ง ก็ได้มา บางคนก็ได้มาเป๋นถงก็มีเนี่ย ศรัทธา พอได้มาก็ย่ามอะเนาะ ก็ไปเซาะไปขอ ก็ก๋ายเป๋นบางคนนี้มีอาชีพขอทาน ขอข้าวกิ๋นเป๋นอาชีพ บางคนมาตึงคนใหญ่มาตึงละอ่อน ในหมู่บ้านตี้อู้เถิงนี้นะ ศรัทธา ปัจจุบันนี้ก็ยังมีอยู่นะหมู่บ้านนี้ แต่ว่าคนตี้ไปขอข้าวกิ๋นเนี่ยบ่มีละ คนตี้เป๋นลูกเป๋นหลานเปิ้นนะ ตี้เกยไปขอข้าวกิ๋นก็ใหญ่หน้ากล้าบาน มีก๋านมีงานทำ อาตมาไปแอ่วในหมู่บ้านนี้ ตี้เกยเป๋นโด่งดังตี้ไปขอข้าวกิ๋นนี่นะ บ่าเดี่ยวนี้ อู้ บ้านเปิ้นอย่างบ้านเศรษฐีเหมือนกั๋นนะ ศรัทธา บ้านใหญ่บ้านโตมา มีบ้านหลังใหญ่หลังโต มีลูกหลานได้ทำก๋านทำงาน บางคนก็เป๋นแผวตำรวจทหาร เป๋นข้าราชก๋าน เป๋นครูบาอาจ๋ารย์ ศรัทธาอี่ป้ออี่แม่ตังหลาย เหล่านี้นะ มันเป๋นสิ่งตี้มองหันได้ ถ้าจะเปรียบไปก็ คนหมู่นี้เกิดมาเป๋นคนตุ๊กข์ยากลำบาก บางส่วนเปิ้นตุ๊กข์ยากลำบากไปขอเปิ้นกิ๋น เพราะเปิ้นบ่มีกิ๋นแต๊ๆ นะ ก็จ๋ำเป๋นต้องไปขอกิ๋น ป้อแม่ใจ๊ไปขอ ละอ่อนบ่อยากไปก็ต้องไป ถ้าบ่ไปก็ถูกบุบถูกตี๋ ถูกเฆี่ยนถูกตี๋ ก็ต้องไปขอ ถ้าบ่ไปขอเปิ้นก็บ่มีกิ๋น เขาก็ต้องไป ได้พ่องบ่ได้พ่อง โดนด่า โดนบุบ โดนไล่ โดนหมาขบพ่อง อะหยังพ่อง โอ้ สารพัดสารพันลำบาก คนหมู่นี้เมื่อลำบากแล้วก็หันความลำบากนี้ โอ้ เฮาเกิดมาลำบากเป๋นคนยากคนจ๋นอย่างนี้ นี่ เป๋นคนยากคนจ๋นอย่างนี้ ประพฤติตั๋วดี เป๋นผู้ตี้สุจริต เป๋นผู้ประพฤติตั๋วดี สุจริตก๋ายวาจ๋าใจ๋สุจริต ปฏิบัติอยู่ในกรอบศีลธรรม ฮู้ตั๋วว่าเกิดมาเป๋นคนยากจ๋น ก็อ่อนน้อมถ่อมตน พยายามศึกษาหาความฮู้ เมื่อมีโอกาสก็ไขว่คว้าโอกาสตี้ได้นั้น สร้างฐานะหลักฐาน บางคนบ่ได้ฮ่ำได้เฮียนก็ไปเป๋นสล่ารับเหมาก่อสร้างเอา ไปเป๋นลูกน้องเปิ้นก่อน เอาไปเอามาก๋ายเป๋นเจ้าของธุรกิจไป เป๋นลูกจ้างอู่รถก็เป๋นเจ้าของอู่รถในตี้สุด คนแบบนี้เปิ้นบอกว่ามืดมาแล้วก็สว่างไป คนประเภทแรกตี้ตะกี้ก็คือมืดมามืดไป เป๋นคนยากจ๋นอยู่แล้ว ลำบากอยู่แล้ว มาประกอบอาชีพตี้บ่สุจริตแหม มีความทุจริตตังก๋ายตังวาจ๋าตังใจ๋ คนเหล่านี้ตังหลายศรัทธาญาติโยม มีชีวิตอยู่ก็ลำบาก พอต๋ายไปแล้วแน่ศรัทธา ต๋ายไปแล้วโดยอกุศลกรรมตี้ตั๋วเองทำ ก็ทำหื้อไปสู่ทุคติ วินิบาตนรก อบายภูมิต่างๆ ต๋ายไปก็ลำบากแหมนะ อันนี้คือมืดมาบ่ปอแล้วก็มืดไป มืดไป ไปตกระกำลำบากในนรก ก็ถือว่าเป๋นความมืด เป๋นแดนตี้มืด คนตี้ยากจ๋นเช่นเดียวกั๋น แต่ว่าเป๋นคนตี้ใฝ่ดี ฮู้ตั๋วเก่ายากจ๋น ป้อแม่ยากจ๋น สงสารป้อแม่ สงสารตั๋วเอง ฮู้ว่าตั๋วเองมีกรรมมาก่อนตี้ได้เกิดมาเป๋นคนยากจ๋น ก็ตั้งเนื้อตั้งตั๋ว สร้างเนื้อสร้างตั๋ว ทำก๋านทำงาน เป๋นคนมีความรับผิดชอบ ฮ่ำเฮียน ตั้งใจ๋เฮียน เถิงจะยากจ๋น ทำงานส่งตั๋วเองเฮียน ก็ประสบความสำเร็จในชีวิตได้ เมื่อคนหมู่นี้มีประพฤติสุจริตทางก๋าย ทางวาจ๋า ทางใจ๋ตวย เมื่อเขาต๋ายไป ศรัทธาญาติโยม ก็จะไปสู่สวรรค์ ไปสู่ภพภูมิตี้ดี บ่ได้รับความตุ๊กข์ความยาก บ่ได้ไปเขกเขอยู่ในนรกอบายภูมิ ประเภทนี้เปิ้นเถิงบอกว่า มืดมาแต่สว่างไป บุคคลประเภทตี้สาม อันนี้เป๋นคนสว่างมาแต่มืดไป สว่างมาคืออย่างใด เกิดมาในตระกูลผู้ดี ป้อแม่เป๋นราชามหากษัตริย์ก็ดี เป๋นเศรษฐีก็ดี เป๋นคหบดี เป๋นผู้มีก๋านศึกษา เป๋นผู้ตี้เป๋นชนชั้นปกครอง เรียกว่าเป๋นผู้ดีอี้เต๊อะนะ เป๋นผู้ดีทุกอย่าง ได้รับก๋านปรนเปรอด้วยทรัพย์สินศฤงคาร เป๋นลูกผู้ดี ข้าวป๋าอาหารก็บ่หายาก บ่ลำบาก เสื้อผ้าอาภรณ์ ผิวพรรณวรรณะก็ดี มีสง่า แต่ตั๋วเขานั้นบ่ฮักดี ศรัทธาญาติโยม ประพฤติก๋ายทุจริต วจีทุจริต มโนทุจริต ทำอกุศลกรรมตลอดชีวิต ทั้งๆ ตี้เกิดมาในสังคมในครอบครัวตี้ดี อย่างนี้เปิ้นเรียกว่าเวลาต๋ายไปแล้วนะ ก็จะไปตกนรกหมกไหม้อยู่ในอบายภูมิทุคติวินิบาต คนประเภทนี้จึงเรียกว่าสว่างมาแต่มืดไป อีกประเภทนึ่ง ประเภทตี้สี่ ประเภทนี้เกิดในตระกูลอย่างตี้ว่าร่ำรวย ป้อแม่เป๋นเศรษฐีผู้ดี เป๋นราชามหากษัตริย์ มีฐานะหลักฐานตี้ดี ผิวพรรณวรรณะก็ดี ปายบ่ปอยังเป๋นคนดี มีจิตใจ๋ดีงาม ประพฤติสุจริต ทางก๋าย ทางวาจ๋า ทางใจ๋อยู่ตลอดเวลา เป๋นคนตี้มั่นคงในหลักธรรมคำสั่งสอน อยู่ในระเบียบประเพณีตี้ดี บ่เบียดเบียนใผ เป๋นผู้ตี้ฮักษาศีลตี้บริสุทธิ์ ศรัทธาญาติโยม คนประเภทนี้เปิ้นบอกว่าคนตี้สว่างมาเกิดในสกุลตี้ดี แล้วก็สว่างไป เป๋นคนดีนี่ก็คือสว่างแล้ว สว่างไปก็ไปเกิดในสุคติ โลกสวรรค์ เป๋นผู้ตี้มี ความสุขในภพนี้ในชาตินี้บ่ปอ ในภพหน้าชาติหน้าก็มีความสุข ประเภทนี้เปิ้นเรียกว่าสว่างมาแล้วก็สว่างไป ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาก็จะมีตั๋วอย่างอยู่ทั่วไปเนาะ คนบนโลกใบนี้จะมีกี่หมื่นกี่แสนล้านคนก็แล้วแต่ ต๋ายไปสักกี่คนก็แล้วแต่ รวมๆ แล้วก็มีอยู่สี่ประเภทนี้ เฮาอยู่ในประเภทใดก็ไตร่ตรองดู บางเตื้ออาจจะเป๋นคนดี เป๋นเศรษฐีมีฮั่งมา อาจจะทำอย่างผิดพลาดในช่วงตี้ผ่านมา แต่ยังบ่สายเกินไปตี้เฮาจะปรับปรุงแก้ไข ถ้าเฮาสว่างมาแล้วก็ขอหื้อได้สว่างไป อย่าหื้อมันได้มืดไป เฮาอาจจะมืดมาเกิดในครอบครัวตี้ยากจ๋นข้นแค้น จะหื้อมันไปมืดไปแหมเนาะ หื้อมันได้สว่างไป เฮาเกิดมาเป๋นคนยากจ๋นอย่างใดบ่สำคัญ สำคัญตี้ว่าเฮาจะเลือกเป๋นคนอย่างใด ถ้าเฮาเลือกเป๋นคนดี เฮาก็จะต้องเลือกตี้เป๋นคนสัมมาทิฏฐิ กึ๊ดถูก ปฏิบัติถูก เป๋นลูกตี้ดีของป้อของแม่ เป๋นพลเมืองดีตี้ดีของประเทศชาติ บ่สร้างปัญหาหื้อตั๋วเองและสังคมตังหลาย เป๋นคนตี้ตั้งมั่นอยู่ในหลักศีล ในหลักธรรมตี้พระพุทธเจ้าเปิ้นได้สั่งสอนไว้ ถ้าเฮาอยู่ในหลักก๋านนี้แน่นอนศรัทธาญาติโยม ถึงจะมืดมา ถึงจะเป๋นคนยากจ๋นข้นแค้นอย่างใดก็แล้วแต่ สุดท้ายบั้นป๋ายเฮาก็สามารถได้ดีในชีวิตนี้ในชาตินี้ได้ จากไปแล้วโดยสุจริตทางก๋ายทางวาจ๋านั้น เฮาก็สามารถจะไปอยู่สวรรค์ ไปสวรรค์วิมานนั้นบ่สามารถจะซื้อได้โดยเงินทอง คนร่ำคนรวยเศรษฐีมีฮั่ง ถ้าทำตั๋วทุจริตแล้ว ก็บ่ต่างอะหยังกับคนตุ๊กข์คนยากตี้ทำทุจริต บ่ได้เลือก แต่ว่าคนตี้สุจริตนั้นถึงจะเป๋นคนยากจ๋นก็ต๋าม เป๋นคนร่ำรวยก็ต๋าม ก็ถือว่าเป๋นผู้สุจริต ก็จะได้ไปสู่สุคติ ตี้ปรารถนาของทุกคน บ่มีใผตี้อยากจะมีชีวิตแบบมีความตุ๊กข์ แม้แต่ต๋ายไปแล้วทุกคนก็ต้องก๋านจะไปอยู่ตี้สุขตี้สบาย เพราะฉะนั้นจะอยู่หื้อสุขก็อยู่ตี้ตั๋วเฮา จะไปหื้อมีความสุขก็อยู่ตี้ตั๋วเฮาทั้งนั้นเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ปรับเวลากับศรัทธาจะได้โทรมาอู้มาจ๋ากั๋นนะ จับเบ๊ะเวลา 45 แม่อุ๊ยอิน แม่สาบสะเมิงมาเป๋นสายแรก เจริญปอน อย่าลืมเน่อ วันนี้วันอังคาร เนี่ยหยัง ทำปี๋มะเสงงูเล็ก ปานปี๋มะเสงงูเล็ก อยู่ในรถเน่อ เบิ่มไปมาหื้อจิม เตรียมปัจจัยไว้ เตรียมไว้แล้วกา เป๋นก้ากัณฑ์เทศน์เนาะ กัณฑ์ใหญ่ก่อ กัณฑ์ใหญ่ก่อ 20,000 โอ้ โอเคเลย อันวันนี้เตศน์ใส่ลูกคอสักหน่อยเนาะ ถ้าจะได้เตศน์ชั่วโมงแรกเน่อ อี่แม่ เพราะว่าชั่วโมงแรกทีแรกว่าจะหื้อต้านพระครูปริยัติภัทรกิจเปิ้น แต่บ่าเดี่ยวนี้เปิ้นไปโรงพยาบาลอยู่ กั๋วกลับบ่ตันว่าอั้น ชั่วโมงแรกจะเตศน์ เตรียมเลย เตรียมสำรับไว้ วันตี้ 12 13 ปู้นเน่อ เดี๋ยวโอนตังค์เข้าบัญชี โอ้ อันนี้แปะแหมบ่กา แล้วจะเอาไปเขียนตี้หน้าปฏิทินนี่นะ กัณฑ์เตศน์กับแปะโลนี่ ก็ยึดได้อ่ะ มันจะอยู่ใก้วัดนี่ สาธุ ได้กา ได้กา โอ้ ไปมีปัญหาอะหยัง แม่เลี้ยงใหญ่บ้านสะเมิง แล้วก็บ่ได้ลืมปฏิทินสองเล่มเน่อ เจ้า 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 สาธุแม่ เจ้า จ้านะ เจ้า เจ้า เล่ม 10,000 ก็เอา 20,000 ก็เอาอยู่ ได้เลย ได้เลย เอาหื้อ 20 เล่มเลย ได้สักแสนสองแสน แล้ววันตี้ 20 ปลายนี่จะร่วมทำบุญครัวหลวงอยู่เน่อ สาธุ ขอบคุณ ขอบคุณ เจ้า เจ้า ใค่ได้ยินละ มะเสงงูเล็ก สาธุ อ้าว เจริญพร แม่บัวลอยสายเขียว เจ้า กราบนมัสการ เจ้า โยมแม่ เจ้า อัน หมู่อี่แม่ หมู่กลุ่ม คณะกลุ่มอี่แม่นี่ จะอัน บ่เอาโรงทาน แต่จะเนี่ยน้ำพริก ทำน้ำพริก 1,000 ไปเลี้ยงพระเน่อต้านเน่อ โอ้ สาธุ เหมาะก่ะ เหมาะก่ะ โอ้ เจ้า ตี้ไหนเปิ้นก็มักน้ำพริกเนาะก่อนเนาะ ใจ้ บ้านเฮาก็เหมือนกั๋น ใจ้ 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 ต้านก่ำลังฉันได้ก่ะเนาะ โอ้ ได้ละ กิ๋นบางๆ ได้ เจ้า เจ้า ได้แม่จะเอายามาตวยหื้อเน่อ เออ สาธุ ยาอี่แม่เน็ตนักแกเฮ้ย เข้าท่ามาก เน็ต เจ้า เจ้า เน็ต สาธุ ขอบคุณนะแม่นะ เจ้า เจ้า กราบนมัสก๋านเจ้า สาธุแม่ เจริญปอนแม่บุญนัก วุฒิเดช เจ้า พระอาจ๋ารย์ จะสั่งปฏิทินน่ะได้ก่อจ๋า เออ ได้ก่า สั่งไว้หั้นเต๊อะ แต่ได้บ่ได้ว่าแหมกำเนาะ ว่า เออ แต่ว่าอาจ๋ารย์ว่าก้า ได้บ่ได้ว่าแหมกำ สั่งไว้เต๊อะ สั่งไว้เนาะ สั่งไว้ เอ๊ะ อันพระอาจ๋ารย์บวรวิทย์เปิ้นเปลี่ยนเบอร์เข้ามาจะได้น่ะ โอ้ ก่ำฮู้นะ แต่ว่าเปิ้นบ่ได้ด้วยฮะ เออ ล่ะ หลายติ๊ดนี้แล้วเจ้าฟัง ท้องบ่สบายน่ะ อ๋อ เจ้าจะโทร ก็เปิ้นบ่มี เปิ้นบ่ฮับไปเลย ก็ว่าเปิ้นบ่อยู่อะ อ๋อ เปิ้นบ่อยู่ก้าช่วงนั้น จ๊ะ เจ้าแม่ เจ้า สาธุเนาะพระอาจ๋ารย์เน่อ สาธุ บุญฮักษาเจ้า เจ้า ไหว้สาเจ้า อ้าว แม่นิด แม่นิด กรสวรรค์ โป่งหนอง สาเจ้า พระอาจ๋ารย์เจ้า เจ้าแม่ อันแม่ใค่ขอวันพูก ฮอมตี้วัดปากตางเจริญหื้อแม่สัก 100 เนาะ แม่นิด เดี๋ยวนะ จดก่อน เดี๋ยวจะหื้อลูกสาวโอนหื้อ แล้วก็วัดบรรพตสถิตแหม 100 แม่นิด แม่นิด กรสวรรค์ เจ้าแม่ 200 เจ้า อนุโมทนาบุญตวยเน่อเจ้า เจ้าแม่ เดี๋ยววันพูกจะหื้อลูกสาวโอนไปหื้อ เจ้า สาธุนะ อนุโมทนาบุญ ขอบคุณแม่เน่อ เจ้า เจ้า แม่นิด กรสวรรค์ โป่งหนอง เวียงป่าเป้า นะ อ้าว ศรัทธา อ้าว ชั่วโมงต่อไปก็จะเป๋นธรรมพื้นเมืองนะ ธรรมพื้นเมืองเป๋นธรรมปี๋นักษัตริย์ 12 นักษัตริย์ ชะต๋าปี๋เกิดนะ ฮู้สึกว่าจะเถิงผูกตี้ 6 ศรัทธา ชะต๋าผู้เกิดปี๋ไส้ มะเสงงูเหล็กนะ ปี๋ไส้มะเสงงูเหล็ก วันนี้ใผตี้เกิดปี๋นี้ก็เตรียมตั๋วเน่อ 2 ทุ่ม 2 ทุ่ม 15 นะ ประมาณนั้นก็จะได้เตสน์หื้อศรัทธาญาติโยมตี้เปิ้นมีชะต๋าปี๋เกิดปี๋มะเสงงูเหล็กนะ ได้ฮับฟังแล้วก็ปู๋จากัณฑ์เทศน์กั๋นต่อไป เอ้า 0808844173 ปี้น้องตางเวียงป่าเป้า แม่ย่านางคำอ้ายฟังอยู่หรือไม่นะ เวียงป่าเป้านี้ สัญญาณไปตี้เวียงป่าเป้าตี้วังเหนือเน่อ เจริญปอน แม่ลูน แม่ลูน หาดปูด้าย เจ้า เจ้าโยมแม่ อาจ๋ารย์เจ้า เจ้า ขอสั่งอันใบปฏิทินให้ก่อเจ้า เจ้า สั่งเต้าหื้อ เอาสามใบ สามใบ เอาเป๋นใบ เป๋นใบกะ เอาเดือนหยัง เป๋นเล่มล่ะ เป๋นเล่ม เป๋นเล่ม ถ้าเอาเป๋นเล่มได้ 12 เดือน ได้ สามเล่ม สามเล่มก็ได้นะ ฮะ สามเล่ม เล่มละ 300 สามเล่ม 900 พันก็ได้ไง พันก็ได้ แม่เลี้ยงหาดปูด้ายหื้อยังเนาะ อันเดียวถ้าได้แล้วเอาฝากลูกมันอยู่บ้านผ่อน ขายของอยู่บ้านผ่อนนั่นเจ้า อ๋อ แหละ เออ เออ มีอยู่ มีอยู่ ได้ยินอยู่ เดี๋ยวจะฝากน้องสมจิตไว้ เจ้า เจ้า บ้านผ่อน ถ้าเปิ้นฮู้จักกั๋นอยู่เนาะ เจ้า เขาได้ขายของบ้านผ่อนทุกวันเจ้า โอ้ ดีก่ะ ดีก่ะ เออ ถ้าจะฮู้จักน้องสมจิต อินทรวิจิตรอยู่ ถ้าเถิงเวลานั้นก็จะหื้อเบอร์โทรไว้เนาะ เจ้า เจ้า สาธุ เจ้า ขอบคุณเจ้า พระอาจารย์เจ้า เจริญปอนแม่กาบแก้ว ศรีอินทร์แก้ว มันกล้วยหัวฝายก็ฟังอยู่เนาะเจ้า ไหว้สาเจ้า อ๋อ ฟังกั๋นหลายก่อ ฟังตั้งแต่ 6 โมง ตุงตี้ 2 เลยเจ้า ไว้หื้อแม่ตวยเน่อ ปฏิทินเจ้า เออ เอาไว้หื้อนึ่งแผ่น ก็ นึ่งแผ่น นึ่งใบ นึ่งเล่ม ยายๆ หมู่นั่นกำเปิ้นว่าก็ค่อยเอาแหมเนาะเจ้า เจ้า สาธุ เออ วันนี้ หนาวก่อเจ้าเจียงใหม่ โอ้ หนาวขนาดสั่นงอนๆ นี่ โอ้ย หนาว ลำปางห่มหนาว สาธุเจ้า สาธุแม่ เจริญพรแม่ย่า แม่ย่านางคำอ้าย เจ้า ฟังอยู่เน่อ เออ แข็งแรงแล้วกา ฮะ แข็งแรงแล้วกา อ๋อ ต้วงได้เนี่ยเจ้า อ๋อ ต้วงได้ ลึกก่อ ลึกก่อ ลกหญ้าอยู่กา ฮะ ไปเอาหญ้าสวนอยู่กา เอาหญ้าหยังอ่ะ ไปเอาหญ้า ไปเอาหญ้า ลกหญ้าอยู่กาวัน โอ้ ลกบ่ปู๊ดอ่ะเดี๋ยวนี้ เออ น่ากะ ห้ามเยียะเด้อ พักผ่อน พักผ่อน ลกก็บ่ได้อ่ะ เออ สาธุ สาธุ มีเวลาจะไปหา ลกไปต๋ามบ้าน ต๋ามนอก ต๋ามในนี่จะได้อยู่ เออ นะ แล้วไปลกหญ้านี่ลกบ่ได้ ได้แล้วเนาะ เดินก็ระมัดระวังเน้อหญ้าเน้อ เจ้า สาธุ สาธุ บุญรักษา เจ้า เจริญปอนแม่อมร หายไปเมินล่ะ แม่เอ็มออน อมร ฟังอยู่ ไหว้สาเจ้า วันตี้ 26 ไปแอ่วเน้อ เนาะ จะได้ไป บ่ได้ไป วันนี้มันเดี๋ยวเนี่ย ฮะ งานเนี่ยมันหนักไป โอ้ บ่เป๋นหยังน่ะ วันนั้นว่างก็เว้ยกะ ว่างเหียน้อยเต๊อะ เนาะ ถ้าบ่ว่างก็จะฮอมไปเน้อ บ่เอา เกิดเติงหา เดี๋ยวใก้ๆ มาก่อนเนาะ เออ ใก้ๆ มา เกิดเติงหาปี้น้อง เอ๊ะ ว่าจวนพระอาจ๋ารย์ไปดีว่ะ ดีก่ะ ไปก่ะ ไปก่ะ อัน เออ ไป ใหญ่วัน ถ้าอันเปิ้นมีคนขับรถ มีรถ เออ จวนไปเลย จวนไปเลย จวนไปก็ฮับตานหมดอะ เออ ใผไปก็ เจ้าว่าอัน ตานออกหมด เดี๋ยวไปอันเวียดนามปิ๊กมา เฮาไปตวยกั๋นไปลำปางบ่ เออ ไอ้นะ ดี ดี จวนเปิ้นเต๊อะ เดี๋ยว เออ วันนี้ปิ๊กมาเดี๋ยวจะอู้กั๋นว่าไอ้เนาะ เออ เจ้า เจ้า นิมนต์ไปเลยเนาะ เจ้า มาเลย เนาะ ว่ามันจะได้เกยกั๋นอะ เออ เกยกั๋นก่ะ เออ จะได้ เจ้า เออ กิ๋นตานหยาดน้ำตวยกั๋นพ่อง เจ้า เฮาจะได้ตึงกั๋นพ่อง ลำปางนี่ก็เกยไป เออ ดีก่ะ ปู๊นนะ วัดอันแต่ก่อนนะ วัดสันติวิเวกอะ โอ้ ครูบาเปิ้นต๋ายไปแล้วเนาะ เจ้า เจ้า แล้วก็ไปตางเพศแถมวัดถ้ำขุมทรัพย์อะ อันเปิ้นมานิมนต์อะ ไปตวยเปิ้นนะ เออ อ่ะ ไปหากั๋น เน้อ ถ้ำขุมทรัพย์นี่มีห้างสัตว์ตี้เน้อ เจ้า เอ้แม่ ฮู้ตี้อยู่ เจ้า ฮู้ตี้ เจ้า เดี๋ยวจะหาเวลากั๋นเนาะ สาธุเจ้าแม่ เจ้า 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 สาธุ สาธุเหมือนกั๋น ใค่ไปนี่ ปุโธกึ๊ดผ่อเถิงวันนี่ สาธุเจ้า อ้าว เจริญปอนแม่เสงี่ยม ชัยนาม นมัสก๋านเจ้าท่านอาจ๋ารย์ เจ้าแม่ จะได้พ่องมาเดี๋ยวนี้ อาก๋านดีขึ้นเนาะ เออ ดีขึ้นอยู่ เออ โอ้ หนาวก็หา อันก็บ่ปอเต้าใดนะ ตะกี้บอกอันแม่กาบแก้วว่าหนาว ต๋อนนี้บ่ปอเต้าใดละ มันหนาวเจ้า ปิดแอร์ละ อยู่ในห้องส่งของวัดปากตางเจริญนี่แม่ ส่งทีวีนี่เปิดพัดลมอยู่เน้อ เออ ล่ะ โอ้ ตางปู๊นยังหนาวแต๊เนาะ ปี๋นี้ทำ บ่ปอเต้าใดละกะฮะ เจ้า บ่ปอเต้าใดอะเจ้า เจ้า เออ ช่วงนี้นี่บ่ได้เดินดงเนาะท่านเนาะ เออ ช่วงนี้งานนักอีแม่เฮย ติดงานปอยหลวงวัดบรรพตนะกะ ไปไหนบ่ได้เต๊อะ โอ้ย เจ้าข้าเหตุเต๊อะเนาะ เจ้า บ่เดินดงเนาะ เจ้าไปนอนป่าจ๊ากะ เออ เจ้า เดี๋ยวก่อน ปู๊นอะ มกรายังปู๊นหาเวลาไปเอา เอ้า สาธุแม่นะ แบ่งเวลา เจ้า สาธุเจ้า เอ้า ปั๋นหื้อแม่เรนูหน่อย เจ้า โยมแม่มาก่อ เออ แม่เรนูหลุดไปเหีย เจริญปอนแม่เรนู เอาแหมใหม่ แม่เรนูโทรมาอีกที แม่บัวขี่มาแซงเหียแล้ว อีแม่มาก่อพุ่ง ไปได้ไปหยัง ไปไหนอะ ไปไหนอะ เก็บเงินก่อน เก็บเงินไปไหน อย่าไปต่างประเทศกะ เออ ไปเลยวัดบรรพต อ๋อ ดีกะ มานอนเต๊อะเด้อ พอก่อน เจ้าแม่ เออ แล้วว่าเย้ ผักขี้ขวางแก๋งบ่แก๋ง โอ้ อันเก็บสดไปเลย ไปแก๋งปู๊น แน่นอนน่ะ เออ ไปแก๋งปู๊นดีกว่า เฮาอัน เฮาแก๋งไปมันสดเนาะแม่เนาะ ถ้าแก๋งปู๊นมันลำดีน่ะ หวาน เออ จักซ่อมไว้แล้วอะ เจ้า อัน แม่ยายแก้วช่วงนี้เปิ้นยุ่งงานศพ เออ นั่นกะ อันศพนั่นเฮาบ่แน่ใจ๋ว่าเป๋นช่างเป๋นชราก่อ เป๋นช่าง อันเปิ้นเป๋นน้องเขยแม่ยายแก้วจ้ะ กะ อ๋อ เจ้า เจ้า เปิ้นก็บอกจะได้ก็ เออ เปิ้นเขาวันพัดเนี่ย เออ นั่นกะ แล้ว ถ้ามีเวลา วันตี้ 23 มาแถวนี้เขา ฮะ 23 บิณฑบาตมาเส้นเพ่เขา ก็บ่ฮู้ว่าเขาจะจัดหื้อไปตางใดนะ แล้วแต่เขาจะจี้นิ้วอะ อันจี้นิ้ว เออ แต่วันนี้ว่า นิมนต์อาจ๋ารย์มาเลยนะ อย่าไปอยู่หน้าบ้านผู้ใหญ่ไอ้ลอย เออ เจ้า เจ้า สาธุนะแม่ เวลาตุ๊ลุกหมดแล้วเนอะ เวลาหมดแล้วเจ้า เจ้า สาธุ เจ้า เจ้า สาธุเจ้า สาธุเจ้า อ้าว เวลาหมด หมดเวลา ศรัทธาตี้ค้างสายไว้ ขออนุโมทนาขอบคุณทุกท่านทุกคนตี้ตั้งอกตั้งใจ๋โทรมาหากั๋นเนอะ เอ้า มาแหมสายอยู่ แม่เรนู แม่เรนู วันพูกมาก้า เจ้า มาละ ต้านอยู่ไหน ต้านอยู่วัดป่าพานเกลือแล้วก่อเจ้า เจ้า แม่เถิงละ อ๋อ เจ้า เจ้า พูกเก็บปากคองไปหลวงตวย เจ้า ร่วมทำหลวงเจ้า เจ้า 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 กราบไหว้สาเจ้า สาธุเจ้าแม่ สาธุ สาธุ อ่ะ ศรัทธาญาติโยม เวลาหมด หมดเวลาก็ขอนำรายการจากลาศรัทธาญาติโยมไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนคนดีทุกท่านทุกคนเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง